ใช่เบิ่งอะ มันยากขนาดนั้นเลยบ่ ไหน อุ้ย ฝรั่งบ่เคยเก็บบลูเบอร์รี่พี่น้อง เบิ่ง เบิ่ง ข้อยสิพาเก็บ นั่น นี่ งัดจังซี้ คนจอยเก่ง งัด บ่แม่นว่าเก่ง แต่เธอบ่ยอมเรียน นั่น เห็นบ่ นั่น สิ ไม่รู้ว่า สิดบับ สิดบับสีของมัน มันต้องไปหาหม่องพ้อหลายๆ มันถึงสิเก็บม่วนพี่น้องจ้า อย่างน้อยๆ มือก็บ่ได้แลดอกวะ ได้อยู่ ได้อยู่นี่ ไหน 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 โอ้ เอาตักติล่ะ เห็นไหม เอาตักเบิ่งล่ะ ตักคือเมียบอกเนี่ย ตักงัดขึ้นจังซี้ เอาเฉพาะปลายๆ มันอย่างเงี้ย นี่ทำอย่างนี้เนี่ย นี่มันก็ออกเนี่ย โอ้โห โอ้โหโหโห เอาลองสิ เออ เอา มันก็น่ะ มาเด่นท้องผุดหน่วยใหญ่ๆ พ่อ ใส่มือใหญ่จ้ะ พี่น้องก็คือเอาโลกข่อยสอนฝรั่งอันตักอันบลูเบอร์รี่ ลาวบอกว่าลาวบ่เคยตักพี่น้องจ้า ลาวใส่แต่มือพ่อเก็บนะ เอาเทก่อนก็ได้ไหม มันจะหกหมด เอาใส่กล่องไว้เลยพ่อ My, before I saw you, yeah. เอ้ย มันหน่วยหน่อยเนาะ หน่วยหน่อยเว้ย โอ้ย บ่ได้ บ่ได้ มันก็เก็บยากอีหลีล่ะพี่น้อง มันบ่หลายแบบจึงครึงจังซี้นะ เฮ้ยเนาะ มันเล็กด้วย เออ มันเล็กด้วย เออ เก็บมือดีกว่าบ่ฮึ เก็บมือดีกว่าบ่ นี่ เอาอย่างน้อยก็หนึ่งครั้งได้สี่ห้าหน่วยดีกว่าอันเทื่อหนึ่งได้หน่วยเดียวนึงดอกวะ เอาพ่อก็เก็บมือซอยเด้อ พี่น้อง หลายอยู่เด้ แต่ว่าบ่อัน แต่มันบ่ได้แบบกากซากจังซี้แหม ใส่ว่าหน่วยใหญ่ๆ มึงเอาหน่วยใหญ่ๆ มึงเด้อ เนี่ย มันก็ยังสุกบ่เต็มที่ปานใดเด้พี่น้อง ยังบ่สุกเนาะ ถ่ายอีกสองสามมื้อ เดี๋ยวเก็บไปก่อนพี่น้อง ไอ้แก้มยุ้ยแล้วอยากกิน มันติดตรงนี้พ่อ ฮะ เอ้า ปาสิ ใส่มือดีกว่านะ ใส่มือดีกว่าบ่ ไปซื้อมาเสียเงินถิ่มเห็นหยังเนาะ มันบ่หลายเนาะ มันบ่ดกเว้ย ไม่สุก ไม่สุก โอ้ยเนาะ ประเทศอื่นเขาคือกากซากอยู่แท้ ของข่อยนี่ อยู่ประเทศที่พอเพียงเด้อพี่น้องเด้อ ขึ้นให้พอเพียง พี่น้องจ๋า นี่ หน่วยน้อยเกือบตกร่องละ เฮ้ย นะ ไอ้แก้มยุ้ยแล้วนั่งอันหยิบเอาเลย มันว่าทันใจแม่นบ่ โอ้ยเนาะ ไปโกนู่นปะ เขาตะกร้า เอาเคาะ เคาะ หน่วยมันหน่อยพี่น้องเอ้ย มันบ่คือละหายเว้ย ฮะ แต่พูดถึงว่ามันก็ดีกว่าที่เฮาเก็บได้ทีละหมาก อันนี้เฮาก็ส่วนได้ทีละหกเจ็ดหมากก็ว่าไป มันก็ดีอยู่เล็กน้อย เฮ้ย เนาะ สุกก็บ่ได้สุกคักเว้ย มีหน่วยแดงๆ อยู่ มันคนเป็นไง อ่ะ ไป ไป ป่าหลังบ้านมีคนเขียนไว้บอกว่า เอารถเขามาเก็บหยัง เก็บบลูเบอร์รี่ป่าบ่ นี่ เขาก็มีป้ายบอกอยู่พี่น้องว่ามีสุนัขจิ้งจอกเด้อ อิหยังซี้นะพี่น้องจ้า นี่แหละจ้า ป่าบริเวณหลังบ้าน ก็คือฝั่งตรงข้ามไปนี่เป็นทางด่วนแล้วเด้อพี่น้องเด้อ เป็นทางด่วนแล้ว อากาศเย็นสดชื่น เห็ดก็กำลังเริ่มออกแล้ว ได้ดอกน้อยหนึ่ง มาเก็บให้อ้ายแก้มยุ้ยซื่อดอก ลาวอยากกิน ลาวว่ากินส้ม สิไปใส่น้ำตาลว่าซั่น ข้อยว่าบ้านข้อยใส่อันเกลือเด้อ ถ้ามันส้มก็กินนำเกลือเนาะพี่น้องเนาะ ไปกลับบ้านพอแล้วล่ะ พอกินแล้วล่ะ ไปกลับ กลับ กลับ สุดท้ายก็ใช้มือเก็บพี่น้องเอ้ย เพราะว่าเขาหน่วยน้อยแล้วก็ มันบ่สู้มือแหมพี่น้อง แล้วมันก็หน่วยก็เละนำ หน่วยมันบ่ใหญ่ เนาะ เก็บมาต้องโดนในซ้ำนี่ เอาล่ะ ก็หลายเติบอยู่เด้พี่น้อง แต่ว่าสิมีแฮงเก็บบ่ แต่ว่าสิมีแฮงเก็บบ่นี่ล่ะ ยังปวดแอวได้ โอ้ย บ่แม่นปวดแอวน้อยเด้อ ปวดแอวหลายเติบพี่น้องจ้า ปวดแอวหลายเติบจ้า โอ้ยเนาะ อ้วน ทั้งอ้วนทั้งเฒ่า อายุหลายขึ้น เอ้า ไปแล้วติ ฮะ ไป เก็บบลูเบอร์รี่ป่าพี่น้องจ้า พุ้นน่ะ เก็บได้บักหลาย หลายเติบ ปวดแอวย้อนอยู่เด้อ พุ้นน่ะ บ่อึดบ่อยากเลยพี่น้อง แต่ว่าบ่มีแฮงเก็บ เก็บไปพอได้กินแจ่วจ้า เฮ้ย ปุ๊บ ผู้ใดมีแฮงก็มาเก็บเอาเด้อ บ่อึดบ่อยากบลูเบอร์รี่ แต่ว่าหน่วยเขาจะน้อยจ้ะ มันบ่หน่วยใหญ่คือยังอยู่ในห้างดอกพี่น้อง เพราะว่ามันก็ขึ้นเองตามธรรมชาติ บ่ได้ใส่ปุ๋ย บ่ได้ใส่นั่นเนาะ แล้วก็เป็นชนิดพันธุ์ของเขานำจ้ะ หน่วยน้อยๆ กำลังย่างหาเห็ดจอบเห็ดอยู่ พ้ออยู่ดอกน้อยหนึ่งพี่น้อง มาเบิ่งอีกจักสองสามมื้อ เข้าป่าใหม่อีกรอบหนึ่ง ว่าสิหลายปานใด บลูเบอร์รี่ป่า